식사하셨어요? 먹었지. 어제부터 보니까 계획이 많으신 것 같아갖고 앞으로 바빠지시겠어요? 바빠도 할 건 해. 할 건 하셔야죠. 몸도 안 좋으신데. 바빠도 할 건 해야지. 저 선생님하고 이제 연 그만 끊으려고요. 뭔 얘기야? 그동안 제가 선생님하고 잘 지내보려고 노력을 했어요. 쉽게 가는 길 없고 쉽게 배우는 거 없는 거 저도 알기 때문에 나이는 허투루 먹는 게 아니고 여자가 이 정도 나이 먹었으면 눈치코치라는 것도 있고 제가 그동안 귀 닫고 눈 닫고 그냥 내 신명만 찾아서 열심히 갔는데 선생님하고 37일 만에 제가 기도를 가는 첫날이었어요. 저는 기분 정말 좋았어요. 근데 가시면서 길 조금 막힌다고 그 점잖은 신령을 모시는 분께서 욕설을 하면서 핸들을 치면 여자 입장에서는 굉장히 무섭거든요. 나이 먹어지면 저도 여자고 저는 일단은 그런 분위기에서 살지 않았기 때문에 아 선생님이 나랑 이렇게 기도 가는 게 되게 불편하고 힘드신가 보다 해서 마음이 내내 불편했어요. 우선 몸도 아프신 분이시니까 제 섭섭한 걸 얘기해야 되니까 조금 좀 길게 얘기를 할게요. 얘기해봐. 예, 선생님 딴에는 뭐 저를 더 가르치시려고 하셨는지 모르시겠지만은 그날은 처음 가서 오랜만에 무고를 펼치는 거기 때문에 제가 많이 서툴렀는데 잘했는지 못했는지 말씀도 없으셔서 그냥 제가 틀리지 않게 했나 보다 생각을 했고 또 제가 지금 몸이 여러 가지로 안 좋고 병원에선 검사 결과도 안 나오고 정신과에서는 약만 더 주고 있는 상황인데 제가 의지할 때라고는 솔직히 제 스승밖에 더 있어요. 병원 가봐야 환자 취급밖에 안 하고 일반인들은 또라이라는 소리밖에 안 하는데 거기다가 신하고는 상관없어. 너 벌점 맞았나 보다. 이런 얘기 하시면 전 어디로 가라는 얘기세요? 저 버리시는 얘기잖아요. 누가 벌점을 맞아? 선생님께서 그러셨잖아요. 신하고는 상관없어. 이러시더니 잠깐 쉬시다가 벌점 맞았나 보지. 벌점이 있을 수 있어. 나도 벌점을 맞아. 그럼 선생님 그게 좋은 얘기가 아닌데 저는 애기인데 무섭잖아요. 나도 벌점을 맞는다고. 무당을 하는 그날부터 무당을 그만두는 그날까지 벌점은 항상 맞을 수 있어. 그러면 선생님께서 그걸 풀어내는 게 문제지. 조용히 볼 수 있다 무당은. 그러니까 앞으로 이렇게 해서 풀어나갑시다 연아씨 이렇게 얘기를 해주셨어야지. 벌점 맞았을지도 몰라. 이 말 한마디만 해주시면은. 그래서 내가 그 다음 주에 바로 원래 그 다음 주에 그 기도로 갈 스케줄이 아니었어. 네. 그래서 내가 그 다음 주에 바로 기도 갈 거야 얘기했지. 네. 그게 그 얘기야. 그걸 풀어내야 되니까. 그동안에 불안해할 그 제자의 입장. 처음 선생님이랑 제가 연을 맺은 이유가 뭐예요? 다른 무당들 쑥 터지는 소리 하는데 신가물들 돈줄 끊겨 바닥 좀 긁는 사람들인데 무슨 돈이 있다고 돈이 없어 못 받는 사람을 왜 욕을 하고 화를 내냐고 선생님이 그렇게 따뜻하게 말씀해 주시니까 아 이분은 좀 다른 분이구나 해서 선생님하고 연을 지었고 선생님을 믿고 그 서사 모방도령이 그렇게 욕설을 하고 난리를 치는데도 좋게 얘기해서 저 좋은 선생님하고 인연이 됐습니다. 덕분입니다. 감사합니다. 인사까지 했어요. 근데 이렇게 저한테 박대하듯이 말씀하시면은 저는 지금 갈 곳이 없어요. 제가 선생님한테도 오랜만에 방송에 들어왔네. 잘 지냈어라고 안부 물어봤을 때 집구석에 마가 꼈나봐요 소리를 했잖아요. 애는 다치고 내 몸은 안 좋아지고 몸은 힘들고 방송하는데 제가 대놓고 이런저런 얘기는 안 했잖아요. 돌려서 웃으면서 얘기했지. 그래서 제가 여지껏 보아온 모습으로는 제가 아무리 이해하려고 해도 선생님 저한테 의지가 없으신 것 같아요. 초심을 잃으셨어요. 초심을 잃은 게 아니고, 자, 내가 설명을 해줄게. 연아 씨가 내 스타일을 어떻게 봤는지는 모르겠는데, 자, 제자가 들어오면,
지금 연하 씨는 아주 편하게 가고 있는 거야, 어떻게 보면. 나는 원래 제자들 들어오면, 우리 신당에 출퇴근을 시켜. 그거는 모든 선생님들이 마찬가지야. 근데 나는 내가 워낙 그런 걸 싫어하기 때문에, 자, 내가 하는 일에 제자들 안 부르고, 제자들 일 안 시킨단 말이야. 그럼 그런 것도 감안을 해야 되고, 제자들 시간 내가 뺏을 필요 없잖아. 안 그래? 그리고 연아 씨가 내가 하는 말 한마디 한마디가 그렇게 서운하면, 앞으로 이거 무당길 가기 힘들어. 무당이 정말 수많은 손가락질을 받고, 무당이라는 직업이 정말 독한 말들을 많이 듣는 그런 직업이야. 신도들이 좋은 얘기만 하는 거 아니야. 뭐 네가 사기꾼이니 뭐 구슬을 했는데 뭐 아무 성도를 못 받느니 고소를 한다는 이런 얘기 수도 없이 듣고 살아야 되는 사람들이 무당이야. 그렇게 멘탈이 약해서 어떻게 하려고 그래. 자, 그리고 있잖아요. 자, 그리고 내가 벌전일 수도 있어. 이 얘기를 지금 그 얘기를 한 거를 가지고 나한테 얘기를 하는데, 자, 무당은 내가 아까도 얘기했지만 수도 없이 벌전을 맞을 수 있어. 왜? 무당의 신이 아니기 때문에. 그 자리에서 바로 사람이기 때문에. 그거는 내가 점사를 봐서 그거는 바로 잡으면 돼. 그러면은 제가 그거를 가지고 그렇게 쫄았다? 그러면은 연아 씨한테 있는 신령님들은 뭐 하시는 분이야 도대체? 제가 지금 무당이 된 상황은 아니잖아요. 신령님은 계시잖아. 그럼 제가 신령님이 계시다는 거를 제가 어떻게 알아야 되는 거예요? 아니, 어른들이 안 계시는데, 신령님들이 안 계시는데 어떻게 내가 기도를 시켜? 나는 이 신이 없는 사람은 아예 기도를 안 시켜. 신이 없는 사람이 어떻게 무당이 돼? 그건 기본을 모르는 거야. 기본을 모르니까 선생님을 따라다니는 거잖아요. 자, 분명히 연아 씨 입으로 나한테 그렇게 얘기를 했어. 그지? 자, 할머니도 뭐가 보이고 뭔 일이 있고, 그게 누구겠어? 그러니까 그냥 아무도 없는 거야? 알아요. 응? 선무당 짓거리 제가 한 거 안다고요. 그러니까 선생님을 찾아다닌 거죠. 아니, 신이 없는데, 응? 신이 없는데 누가 뭘 물어보면 공수가 어떻게 나온다 그래. 그럼 그게 헛공수야? 허준지 잡준지 알 길은 없죠. 저도. 허주도 신이야. 신이 없으면 허주도 없어. 신이 있으니까 내가 제자로 받은 거고, 신이 있는 사람이니까 내가 기도를 시키는 거야. 신이 없는 사람을 기도를 시키면 그 사람 또라이밖에 안 돼. 정신병자밖에 안 돼. 나는 그런 짓은 안 해. 내가 제일 싫어하는 짓이야, 그게. 그러니까 선생님마다 스타일도 다르시고 조금씩은 예법도 다르신 거 다 이해하려고 하고 제 주변에 무당이 둘 있으니까 제가 아예 모르는 거 아니니까 이해를 다 하려고 노력을 했지만은 선생님 이렇게 아프신 분이 이벤트 많이 벌리시고 송사에다가 병원도 다니셔야 되고 이런 분위기 속에서 제자 입장에서 어떻게 편안하게 선생님을 찾아뵙고 같이 기도를 다니면서 묻고 여쭙고 선생님 컨디션 안 좋을 때 물론 있어요. 있을 수 있어요. 나도 사람인데 당연한 거 아니야? 그러면은 저도 마음의 여유가 있어야지. 아, 선생님 오늘 컨디션이 안 좋구나 하고 이해를 하고 가는데 저도 점점 멘탈이 나가니까 저도 이제 걱정하지 마. 걱정하지 마. 내가 연아 씨는 내가 방송국에서도 얘기를 했지만 다른 제자들하고 내가 틀리게 보는 제자니까 내가 분명히 얘기를 했어. 내가 그 생각까지도 했어. 내가 일단은 연아 씨를 제자를 확실하게 만들어 놓으면 신제자를 확실하게 만들어 놓으면
내가 그래서 서울에서 내가 출발할 때 얘기했지. 신당 가능하면 성수동에서 하라고. 근데 인천으로 간다 그래서 내가 맞네. 내가 그렇게 얘기를 했지. 네. 나는 기도 끝나고 나면 기도 한 3, 4개월 다니고 뭐 조금 늦어지면 4, 5개월 걸릴 수도 있겠지. 어차피 기도는 나랑 계속 같이 다녀야 되고 그러면 나는 신당을 바로 차릴 거라고 나는 착각을 한 거야. 근데 지금 상황에서 신당을 못 차리잖아. 네. 서울에다가. 네. 그지? 네. 그럼 천상 인천으로 이사 갈 때까지는 기도를 계속 다녀야 된다는 결론이야. 그럼 그런 것 좀 얘기 좀 해주시지. 너무 급하게 생각하는 거라고. 그러니까 왜 선생님 혼자만 알고 계시고 저한테는 오해를 사게끔 하셨어요. 내가 이런 얘기를 해도 내가 이런 얘기를 한다고 해도 못 알아들어. 이거 네, 어떻게 알아들어? 이걸 어떻게 알아들어? 못 알아들어, 제자들을. 선생님. 자, 생각을 해봐라. 내가 너 이렇게 해서 어느 시기에는 이렇게 갈 것이고 어느 시기에는 이렇게 갈 거야. 그러면 제자들은 또 무슨 생각을 하냐면 신의 생각보다는 인간의 생각이 많기 때문에 내가 이렇게 갈 수 있을까? 이게 사실일까? 개뻥 치는 거 아니야? 이 생각을 해. 그래서 내가 그런 말들을 아예 안 해, 제자들한테. 선생님 그래도 기간에 대한 계획은 설명을 해주시면은 제가 바보도 아니고 선생님하고 상의를 해서 지금 바보잖아. 오해를 안 하잖아요. 지금 바보라고. 제가 여지껏 무슨 일을 하시면서 선생님이 야 쓰레기 버리고 와, 야 담배 사와, 야 뭐 사와 그럴 때 제가 싫어요라고 한마디라도 한 적 있어요? 제가 먼저 여쭤보고 선생님이 말씀하시면 예 알았습니다 그러고 사오고 선생님이 말하는 거죠. 제자니까 다 따랐잖아요. 근데 선생님이 이렇게 갈 거다라고 얘기하면 제가 예라고 그러지 왜 그렇게 하세요? 따지는 스타일이겠어요? 아니 제가 그렇게 따박따박 이해를 못해. 예의 없이 구는 제자는 아니지 않았어요? 예의가 있고 없고를 떠나서 본인의 마음속에서 그거를 받아들이지를 못한다고. 그 산에 갔을 때 태백산 갔을 때 정말 무릎이 안 펴지는데도 신령님만 자꾸 올라갔어요. 그건 당연한 거고. 그건 당연히 그래야 되는 거야. 전 선생님 살면서 공수표 날려본 적도 없고요. 사람을 한번 믿기로 했으면 믿으려고 최선을 다하고 내 마음에 좀 안 들어도 이유가 있겠지라고 생각을 하고 내가 무당이란 직업이 어떻다는 걸 눈으로 많이 봐왔기 때문에 많이 이해하는 쪽으로 갔는데 자, 그리고 나랑 기도 갔다 오고 나서 공수 낸 거 있어 없어? 솔직하게 얘기해봐. 선생님이 다이렉트로 얘기해주세요. 제가 지금 멘탈이 깨져갖고 지금 기억들이 다 조각조각 깨져 있어요. 아니 본인이 공수를 냈는지 안 냈는지 알 거 아니야. 제가 무슨 공수를 내요? 누가 뭐 물어봤을 때 뭐 얘기해준 거 있냐 없냐 그걸 물어보는 거야. 누가 저한테 아무도 안 물어봤는데? 본인이 뭐 알아서 얘기해준 것도 없고. 저 사람을 안 만나요. 내가 그 부분에 대해서 뭐라고 얘기를 했지? 천무장짓거리 하지 말라고. 절대 공수 내지 말라 그랬지. 네, 그래서 그 앞으로는 아예 그냥 사람들하고 통화도 안 하겠다고. 통화를 안 하는 게 아니고 아니 인간관계는 가져야지. 사람이 어떻게 혼자 살 수가 있어. 제가 다 연 끊었어요. 그런 짓을 하는 거 아니야. 왜 사람들하고 인연을 다 끊어? 아니요, 저한테 쓸데기 없는 사람들이고 다 뜯어먹으려는 사람밖에 없어서 다 끊었어요. 그거는 끊는 게 맞고 그러면. 이 신의 길을 가는 게 나도 마찬가지고 내가 기도를 계속 다니는 이유가 뭐겠어. 나도 신령님들 앞에서는 애동이야. 10년이 됐든 20년이 됐든 우리는 항상 기도를 해야 되는 게 일인 사람들이고 그리고 죽는 그날까지도 다 못 배워. 너무 급하게 생각하지 말란 말이야. 아직 멀었어. 아직 시작도 안 했어. 저는 신령님에 대한 불신도 없고요. 다른 마음은 하나도 없어요. 제가 선생님에 대한 믿음이 너무 컸기 때문에 37일 만에 간 기도에서 선생님에 대한 어쩌면은 뭐
말도 안 되는 서운함? 내가 불렀구나. 배우는 주제. 이런 생각도 해봤어요. 별 생각을 다 해봤어요. 근데 제 결론은 선생님은 저하고 더 이상 기도를 다닐 의지가 없는다고 판단밖에 안 돼요. 내가 연아 씨하고 인연을 끊을 것 같았으면, 연아 씨가 저번에 나한테 그렇게 따졌을 때, 그래, 그럼 그만둬라고 얘기를 했을 거야. 나는 내가 보내야 될 제자들은 보내. 은실이하고도 통화를 했을 때 은실이 저한테 물어보더라고요. 언니, 용구한 쌤이랑 계속 같이 갈 거야. 그래서 쌤은 어차피 내 길라잡이지 내 신명은 내가 찾는 거 아니겠냐. 여기저기 돌아다녀봐야 이상한 사람은 만날 거고 또 새로 시작한다는 것도 어렵고 난 선생님 믿고 한번 가보련다. 너도 알다시피 내 주변에 무당이 없는 것도 아니고 나도 선생님에 대한 풍문은 많이 듣고 있지만 나하고 상관없고 보고 듣고 하고 싶지 않다. 내가 만약에 알고 싶다면은 그 피해자들이랑 선생님이랑 다 만난다 그래서 얘기를 들으면 모를까. 난 그거 아닌 이상은 내 기도 끝나기 전까지는 부정한 일에 대해서는 듣고 싶지 않다고. 뭐 은실이야 뭐 워낙 팔랑기니까 걔는. 나는 일이 있으면은 경찰에서 해결이 나고 뭔가 소식이 있겠지. 그래 은실아 너 좋은 선생님 만나고 건강 잘 지켜라. 그 통화 한번 하고 은실이하고는 끝이에요. 그래서 선생님하고 이제 앞으로 둘만 다녀야 되니까 좀 적적은 하겠다라는 생각만 했지. 저도 10살 때부터 혼자 살아왔던 사람이기 때문에 산전수전 다 겪었고 멘탈 그렇게 약한 사람은 아닌데 지금 멘탈이 완전 깨졌어요. 믿음이 깨지니까는 제 자신한테 막 화가 나갖고 정신이 없으니까 집에 밥상 있어? 밥상 있어요. 조그만한 거? 기도하는 밥상 있어요. 그거 하고 있어 안 하고 있어? 요즘 못하고 있어요. 왜 못해? 제가 제정신이 아니라서요. 핑계 대지 말고. 예, 핑계라고 말씀하셔도 좋은데요. 정신 차린 지 한 3, 4일밖에 안 됐어요. 그건 내가 멘탈이 아무리 깨져도 시간 지켜서 기도하고, 야, 내가 그거는 알려줬잖아. 예, 종이에 잘 적어서 붙여놨어요. 자꾸 잊어버릴까봐. 그리고 내가 기도문을 보내줄 테니까, 매일 똑같은 그 기도를 하는 거를, 내가 카톡으로 보내줄 테니까, 그거를 매일 같이 해. 선생님, 죄송한데요. 저는 의실이 같이 욱해서 말하지 않아요. 알아, 스타일 알아. 선생님하고 저하고 이제 4번 기도 갔다 왔어요. 근데 4번밖에 안 갔는데 제가 무슨 일을 해도 이렇게까지 신뢰가 깨진 적이 없기 때문에 죄송하지만 선생님하고 인연은 더 이상 이어가긴 어려울 것 같고요. 저도 다니면서 경비 적지 않게 썼어요. 새벽장 갈 때도 은실이랑 저랑 둘인데 왜 저한테는 방을 잡으라고 말씀을 하셨는지 그것도 좀 서운했지만 이유가 내가 받으라고 얘기했잖아. 나중에서야 은실이가 저한테 물어와서 은실이가 저한테 4만 원을 따로 붙여줬어요. 저 더도 덜도 얘기 안 할게요. 저도 어려운데 경비 빌려가면서 선생님 부담 덜어드리려고 경비 부담도 어느 정도 했으니까 300 환불해주세요. 300 안 내고. 네. 헛소리 하지 말고 내가 연아 씨는 제자 만들어 놓을 거니까. 아니요, 저 선생님 믿고 더 이상 불안해서 못 가겠어요. 그래? 네, 선생님 불안해요. 무서워요. 그러면 내가 8월 달까지는 안 되고 내가 9월 중순경에 넣어줄게. 그렇게 알고 있어 그러면. 알았어? 8월 20일까지 넣어주세요. 8월 달까지는 안 돼. 내가 8월 달까지는 힘들어서. 8월 20일까지예요. 9월 중순경에 넣어줄 거니까 그렇게 알고 있어. 그럼.